มาฟังค่ะ พวกปึกกลืนทั้งหลายที่ตีความไปต่างๆ นานานะคะ กับเหตุการณ์น้ำหอมบอสนกที่หายไปนะคะ คือน้ำหอมเนี่ยมันหายไปตั้งแต่เดือนพฤศจิกายนค่ะ ซึ่งแม่อ้อยนะคะได้ส่งมาจากออสเตรเลียนะคะจำนวนน่าจะ 6 ขวดมั้งคะ ส่งมาที่บ้านพักนะคะ ซึ่งตอนนั้นเนี่ยก็คือเราออกงานไม่มีคนอยู่บ้านพัก แล้วพอเข้าบ้านพักปุ๊บเนี่ย ปรากฏว่าสินค้าหาย เช็คกับทางไปรษณีย์แล้วบอกว่ารับไปแล้วนะคะ ประเด็นดราม่าเรื่องขโมยน้ำหอมยังบ่จบ เพราะมีหลายคนบอกว่าบอสนกใส่ฮ้ายป้ายสี บอกว่าจับของกลางไปยัดใส่เพื่อจะใส่ฮ้ายลูกน้องว่าซั่นเด้ ต้องมีคนออกมาเคลียร์แต่ละประเด็น เข้าใจแจ่มแจ้งว่าลักน้ำหอมแต่ตอนใด เอาไปได้แนวใดนั่นเอง สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันอีกคลิปหนึ่งท่านผู้ชม บ่คิดบ่ฝันว่าเรื่องราวประเด็นดราม่าเรื่องน้ำหอม มันยังจะติดกลายเป็นกระแสฮ้อน ต่อเนื่องนับตั้งแต่มื้อวานนี้เห็นคลิปหลุดออกมาเป็นช่วงๆ ท่านผู้ชม มีคนเข้าใจและก็บ่มีคนที่บ่ยอมเข้าใจ พร้อมใส่ฮ้ายป้ายสีทั้งบอสนก พงศกร บอกว่าปั้นน้ำให้เป็นตอนแต่งเรื่องขึ้นมา เพื่อเฮ็ดคอนเทนต์ เพื่อใส่ฮ้ายป้ายสี เพื่อหาคนมาฮับโทษฮับเคราะห์ว่าจั่งซั่น ท่านผู้ชม ข้อยคิดว่าบอสนก พงศกร คงบ่เป็นคนแบบนี้ ระดับนก พงศกร คงจะบ่เฮ็ดแบบนี้ เอาวงเอาตำแหน่งหัวหน้ามาเสี่ยงขนาดนี้ น้ำหอมตัวนี้ข้อยก็คิดว่าบอสนก พงศกร สั่งมาเพื่อซมเพื่อใซ้ เอาไปไว้ในห้องในหอ เอาไปไว้ในสำนักงานแล้วเสียหายไปซั่นดอก ความจริงมันบ่แม่น รายละเอียดมีคนออกมาเฮ็ดเป็นที่เรียบร้อย ตั้งแต่พฤษภาปีกาย แล้วก็จับจุดพยายามเนาะ พยายามจอบ พยายามอ่อย จนได้ข้อมูลเทื่อละเล็กเทื่อละน้อย สงสัยเข้ามา สงสัยเข้ามา จนกระทั่งมื้อวานนี้ไปกวด จึงได้เจอ จึงได้พบ จึงได้เห็น น้ำหอมนี่เป็น FC แฟนคลับ เป็นผู้ส่งมาให้ตั้งแต่ต่างประเทศ ขวดหนึ่งประมาณ 6,000 ขวดหนึ่ง 6,000 นี่นะ ระดับลูกน้องของวง เว้าตามซื่อว่าระดับผู้ที่เพิ่นจับได้นี่นะ ข้อยถามว่าลาวซื้อได้บ่ ซื้อได้ ซื้อได้ แต่ถามว่าคันลาวซื้อน้ำหอมเป็นสามสี่กล่องแล้ว ลาวสิเอาเงินไสมาซื้ออยู่ซื้อกิน ค่าโตของลาวแล้วตำแหน่งที่ลาวอยู่ก็บ่สูง ลาวต้องหาเงินจักเดือน จึงจะสามารถซื้อน้ำหอมได้ประมาณสี่กล่อง แล้วช็อกโกแลตอีกสามกล่อง พวกเจ้าคิดเบิ่ง แล้วมาถ้าเป็นโตเฮาเจ้าข้อย รายรับเฮาส่ำนี้ เฮาจะสามารถทอนเงินเพื่อไปซื้อน้ำหอมกล่องละ 6-7 พันบ่ ตั้งคำถามใส่ตนเองนะ มันคงเป็นไปบ่ได้ บ่มีผู้ใดที่จะไปซื้อน้ำหอมแพงขนาดนั้น รายรับเฮาส่ำนี้นะ แล้วบัดนี้ซ้ำบ่หนำ FC แฟนคลับส่งมาให้แล้ว มาฮอดไทย ไรเดอร์กะ ขนส่งก็เอามาส่งให้ มีคนเซ็นรับเอาเป็นที่เรียบร้อยแล้ว แต่บอสนก พงศกร มาซอกหาน้ำหอมอยู่สำนักงานบ่เห็น แต่โทรหาขนส่งบอกว่าเซ็นรับ มีคนเซ็นรับเอาเรียบร้อยแล้ว ของอยู่สำนักงานแล้ว บัดนี้ไปค้นอยู่ทั่วสำนักงานบ่เห็น บอสนกก็คิดว่าคงจะบ่ได้คืนแล้วแหละ แต่บังเอิญ ลูกน้องผู้ใกล้ชิดบอสนก พงศกร ไปงานทุกมื้อทุกมื้อ ดังไปเตะกลิ่นน้ำหอม ที่บอสนกเป็นคนใส่ อยู่ในวงนั่นน่ะบ่มีผู้ใดใส่ มีแต่บอสนก พงศกร ใส่ผู้เดียว เพราะมันแพง ดันไปได้กลิ่นอยู่รถบัสคันหนึ่ง บัดนี้หัวหน้า น่าจะเป็นหัวหน้าคุมรถบัสคันนั้น ก็ซ้อมทุกมื้อเด้ บัดเนี่ยซ้อมทุกมื้อ เฮ้ย ซ้อมทุกมื้อ ดันไปเจออยู่กับคนคนนั้น ซ้ำบ่หนำ เจอแล้วเขาก็พากันไปค้นก่อนล่วงหน้า เห็นอยู่กระเป๋าของมัน แล้วจึงให้บอสนกออกมาประกาศใส่ไมค์ว่าจะค้นรถ แต่เขาตั้งกล้องไว้แล้ว หลังจากบอสนกประกาศว่าจะค้นรถ ผู้นั้นลอยขึ้นไปในรถ ย้ายเครื่องออกจากกระเป๋าตนเอง เอาไปถิ่มไว้บ่อนอื่น เนี่ย อันนี้คือจุดสำคัญว่าเป็นหยังจึงว่าเป็นผู้นี้ บ่เว้ายาวรายละเอียด ให้ไปฟังข้อมูลจากคนคนนี้ สมาชิกเนาะ ผู้ค้นพบ ผู้จับพิรุธได้ ไปฟังผู้นี้แจ่มแจ้ง แล้วจึงมาพ้อกันในช่วงต่อไป มาฟังค่ะ มาฟังค่ะ พวกปึกกระหลึ่นทั้งหลายที่ตีความไปต่างๆ นานานะคะ กับเหตุการณ์น้ำหอมบอสนกที่หายไปนะคะ คือน้ำหอมเนี่ยมันหายไปตั้งแต่เดือนพฤศจิกายนค่ะ ซึ่งแม่อ้อยนะคะได้ส่งมาจากออสเตรเลียนะคะ จำนวนน่าจะ 6 ขวดมั้งคะ ส่งมาที่บ้านพักนะคะ ซึ่งตอนนั้นเนี่ยก็คือเราออกงานไม่มีคนอยู่บ้านพัก แล้วพอเข้าบ้านพักปุ๊บเนี่ย ปรากฏว่าสินค้าหาย เช็คกับทางไปรษณีย์แล้วบอกว่ารับไปแล้วนะคะ แล้วสินค้าก็หาย ตอนนั้นยังไม่สามารถจับมือใครดมได้นะคะ เพราะว่าไม่รู้ว่าใครหยิบไป จนกระทั่งผ่านมาถึงเมื่อวานนะคะ ณ ปัจจุบันในเดือนนี้เดือนกุมภานะคะ ได้มีการ เขาเรียกมีการเจอบุคคลต้องสงสัยว่าน้ำหอมกลิ่นเนี้ยมันมาอยู่ในบ้าน ในรถบัส มีคนเอามาใช้ว่างั้นนะคะ ก็เลยสืบหาว่าเป็นใคร จนกระทั่งไปเจอว่าเป็นน้องคนนี้ที่อยู่ในคลิปนะคะ เป็นคนเอาไป บอสนกก็เลยโทรหาน้องมายนะ ซึ่งเป็นน้องสาวที่อยู่บ้านพักนะคะ ให้ไปค้นห้องของผู้ต้องสงสัย มันไม่ค้นไม่ยากหรอกค่ะ เพราะว่าบ้านเป็นบ้านของหัวหน้า ทำไมจะเข้าไม่ได้ ทำไมจะเข้าไปค้นห้องไม่ได้ ถามหน่อย แล้วเราไม่ได้ทำอะไรเสียหายเลย แล้วเข้าไปค้นหา เจอหรือไม่เจอก็ไม่รู้ แต่คือประเด็นว่ามันเจอ แล้วถ้าเกิดว่าเขาไม่ได้เอาไปจริง เขาจะบอกทำไมว่าซื้อมาจากคลองถม ทำไมว่าหนูไม่รู้ หนูไม่ได้ใช้อะไรก็ว่ากันไปใช่ไหมล่ะ แล้วก็ไปเจอตามจำนวนที่หายจริง ๆ แล้วก็ไม่ใช่แค่กล่องเดียว มันหลายๆ ชิ้นของเพื่อนร่วมงานด้วยนะคะ พวกที่ดูคลิปแล้วไม่เข้าใจแล้วก็เม้นโง่ๆ ไปเรื่อยๆ น่ะ กรุณาเข้าใจใหม่ด้วยนะคะ มีอะไรสงสัยอินบ็อกซ์มาถามได้ค่ะ หรือถ้ายังโง่มากเนี่ย เชิญค่ะ ขึ้นไปเผาตัวเองที่เมรุ อีปึก อย่าปึก เป็นจั่งใดทุกคน แจ่มแจ้งหรือบ่ เขาตั้งกล้องอยู่ในรถ ผู้นี้ขึ้นไปเอาเครื่องออกไป ย้ายออกจากกระเป๋าของตนเอง และก็เพื่อความมั่นใจ บอสนกจึงโทรหาน้องสาว ไปค้นห้องหมอนี่ดิ อยู่ในที่พัก ไปค้นก็เจออีหลี เจอทั้งอยู่หั่น เจอทั้งอยู่นี่ บวกใส่กัน มันจึงสามารถฟันธงว่าคนคนนี้เป็นขี้ขโมยแท้ๆ เพราะว่าหยัง เพราะของยังบ่ทันถึงมือบอสนก แล้วจะมากล่าวหาบอสนกว่าไปใส่ฮ้ายป้ายสี เอาไปเสื่อง เอาของกลางไปเสื่อง ทั้งๆ ที่เรื่องมันวุ่นตั้งแต่พฤษภาปีกายพุ้นแล้ว เนี่ย อันนี้คือจุดสำคัญเด้อท่านผู้ชม FC แฟนคลับ ก็หวังว่าทุกคนจะเข้าใจ แต่ว่าโดยรวม FC แฟนคลับของเสียงวิหค นกพงศกรก็เข้าใจกันหมด แต่มันก็มีคนนอกองค์กร FC นอกองค์กร เขาก็ยังบ่เชื่อว่าโน่นนี่นั่นนั่น ปัจจุบันนี้คือว่าผู้ชายคนนั้นหนีแล้วบ่ ลูกน้องคนนั้นหนีไปไสแล้ว บ่ฮู้ว่าเพิ่นจะไปแจ้งคงแจ้งความหรือบ่ ให้กลับมารับผิดชอบบ่ หรือว่าจั่งใด ให้ติดตามตอนต่อไปก็แล้วกัน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สบายดี